還有我們的好朋友們，媽媽、亮亮、點點、小蜜。今天所要唱跳的歌曲是《水仙》，水仙。小朋友們準備好了？ 水仙，水仙，長長又長身，幾時開花分𠊎看？水仙，水仙，緊緊啊緊講，過年，過年。水仙，水仙，長長又長身，幾時開花分𠊎看？水仙，水仙，緊緊啊緊講，過年，過年。水仙，水仙，長長又長身，幾時開花分𠊎看？水仙，水仙，緊緊啊緊講，過年，過年。 水仙，水仙花，水仙，水仙花。蔥蒜，青蔥和大蒜，蔥蒜，青蔥和大蒜。幾時，什麼時候？幾時，什麼時候？分𠊎，給我，分𠊎，給我。發芽，發芽，發芽，發芽。 水仙，水仙，長長又長身，幾時開花分𠊎看？水仙，水仙，緊緊啊緊講，過年，過年。水仙，水仙，長長又長身，幾時開花分𠊎看？水仙，水仙，緊緊啊緊講，過年，過年。水仙，水仙，長長又長身，幾時開花分𠊎看？水仙，水仙，緊緊啊緊講，過年，過年。 水仙，水仙花，水仙，水仙花。蔥蒜，青蔥和大蒜，蔥蒜，青蔥和大蒜。幾時，什麼時候？幾時，什麼時候？分𠊎，給我，分𠊎，給我。發芽，發芽，發芽，發芽。小朋友們，今天的童謠好聽嗎？哈客哆瑞咪，下次再見囉！再會了，拜拜。